พี่น้อง โอ้ย สิไหวบ่ล่ะ สถานการณ์น้ำมันซุมื้อนี้ พี่น้องเอ๋ย มาแพงคักแพงแน่แท้ หมอลำเหลือเวลาอีกประมาณ 2 เดือนจะปิดฤดูกาล ไม่รู้ว่าจะไปไหวไม่ไหว พี่น้อง แต่ละคนแต่ละคณะก็บืนบกบืนบากพอสมควร เพราะรับงานไว้แล้ว ราคาก็ราคาเดิม แต่ว่าค่าใช้จ่ายมันเพิ่มขึ้น เนื่องจากว่าหมอลำจะทำการแสดงที่หนึ่งไปยังที่หนึ่ง มันต้องมีขับเคลื่อนของยานพาหนะ ของรถยนต์รถบัสอะไรทำไมหลายคัน โอ้ย บางคณะเป็น 20 คัน พี่น้องเอ๋ย น้ำมันฟันไปในแต่ละรอบนี่แสนปลาย พี่น้องเอ๋ย บ่แม่นธรรมดาเด้ น้ำมันมันขึ้น พี่น้อง หัวหน้าบอย ศิริชัย ลาวออกมาเว้าว่าจั่งซี้ล่ะ สู้คือเก่าครับผม หมอลำใจเกินร้อยต้องรอด ปัจจัยหลักคือค่าน้ำมันมันสูงขึ้น และยังมีแนวโน้มว่าสิสูงขึ้นอีก หากยึดจากสถานการณ์สงครามตะวันออกกลางที่มีการทำลายและปิดช่องการขนส่งแหล่งพลังงาน ถึงแม้ว่าสงครามจะหยุดวันใดก็ตามซ่าง แต่ว่าทุกสิ่งทุกอย่างกว่าสิฟื้นฟู กว่าสิเข้าสู่ระบบปกติต้องใช้เวลาอีกนาน แต่ว่าใจเกินร้อยยังสู้เหมือนเดิม ต้นทุนในการขับเคลื่อนวง จัดการค่าใช้จ่ายยากมาก ยังดีที่มีแฟนคลับ FC คอยสนับสนุนซื้อกลุ่มปิดแล้วก็ซื้อสินค้า ก็เลยพอสู้ได้ไหว พะนะว่า ไคแน่อยู่ พระเอกบอย หัวหน้าบอย ลาวมีกลุ่มปิด แล้วก็มีการขายสินค้า ก็เลยพอถูพอไถได้จากน้ำมันที่มันแพงขึ้น พี่น้องเอ๋ย แล้วลาวก็โพสต์อีกว่า ถ้าจำไม่ผิดผมตั้งวงปี 69 เนี่ย น้ำมันดีเซลราคาสูงสุดตอนนั้น 41 บาท ใช้รถบัสรถบรรทุกรวมทั้งสิ้น 12 คัน ต่อรอบนี่ คันแล่นไปแต่ละรอบนี่ ใช้เงินประมาณ 80,000 บาทในการใช้จ่ายกับค่าน้ำมัน ต่อมาดีเซลลดน้ำมันต่ำสุดตอนนั้น 18 บาท ว่าซั่น ลาวเว้าสู่ฟัง ลาวก็เลยเพิ่มรถเป็น 21 คัน แต่ว่าค่าน้ำมันต่อรอบก็ 80,000 บาทเหมือนเดิม แต่ทุกวันนี้ค่าน้ำมันสูงทำลายสถิติ รถบรรทุกก็ใช้งานมากกว่าเดิม ล่าสุดค่าน้ำมันแต่ละรอบ 140,000 ว่าซั่น คณะหัวหน้าบอย 140,000 อีก 2 เดือนจะปิดฤดูกาล ปีหน้าต้องวางแผนเซฟรถเซฟคน ถ้างั้นไม่รอด รถก็ต้องลดลง คนก็ต้องลดลง บ่ซั่นราคานี่ไปบ่รอด คันสิไปฮ้องราคาหมอลำเพิ่มขึ้น คนก็สิจ้างยาก บัดนี้เนี่ย คันสิไป โอ้ มันอยู่ยาก พี่น้องเอ๋ย โอ้ ลาวก็ต้องมีการบริหารจัดการในฤดูกาลต่อไป พี่น้องเอ๋ย แต่คณะก็บ่คือกันเด้ อู้ ข้อยเห็นหัวหน้านิกก็มาเว้าคือกัน หัวหน้านิก ซานเหล้าบันเทิงศิลป์ ลาวก็มาเว้าคือกัน อู้ ข้อยบ่ได้เอามาเว้า มาอ่านสู่ฟัง หัวหน้านิกก็เว้าถึงสถานการณ์ การที่มันอยู่ยากในปัจจุบันนี้เหมือนกัน ต้องมีการต่อสู้ ต้องมีการปรับอะไรหลายอย่าง พี่น้องเอ๋ย บ่ว่าสิเป็นหัวหน้าซานเหล้า บ่ว่าสิเป็นหัวหน้าบอย บ่ว่าสิเป็นหัวหน้าหมอลำหลายๆ คณะ ต้องมีการปรับสถานการณ์เหมือนกัน เพราะว่าแต่ละคณะเหมือนกัน มันต้องเคลื่อนย้าย ต้องเดินทางอยู่ตลอดนะ ชีวิตหมอลำนะ พี่น้องเอ๋ย โอ้ย ก็ให้เป็นกำลังใจให้เด้อเนาะ ฤดูกาลหน้าจักสิเป็นจั่งใด ราคาหมอลำสิลงให้บ่ล่ะ พ่อใหญ่ทำ พ่อใหญ่ทำจะเป็นจั่งใด ก็สงครามน่ะ เว้าสู่ข้อยฟังก่อนนะ พ่อใหญ่หนู พ่อใหญ่หนูเมืองไทยกะไรเป็นจั่งใด ราคาน้ำมัน เว้าสู่ข้อยฟังเบิ่งก่อนนะ มันเป็นตาไปรอดบ่ บ่ขึ้นแต่น้ำมันดีเนาะ ถ้าน้ำมันขึ้นปุ๊บแล้วสินค้าต่างๆ ขึ้นตาม เพราะเนื่องจากว่าการขนถ่ายสินค้าต้องอาศัยน้ำมัน มันมีค่าใช้จ่ายที่เพิ่มขึ้นในการขนถ่ายสินค้าจากจุดนี้ไปจุดนี้ สินค้ามันก็ต้องเพิ่มราคาบัดนี้นะ ข้าวยากหมากแพง โอ้ย ตุย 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 เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ